ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาปารมีของต้านเจ้าจันทร์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีและผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียงของสถานี ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับ และก็เจริญปอนต้อนฮับเน่อ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ FC แฟนรายก๋านป้อออกแม่ออกศรัทธาทุกๆ ท่าน เข้าสู่รายก๋านตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน ของต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ และก็หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ เข้ามาแล้วก็กดแชร์ กดไลก์ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน เปื้อตี้จะได้ฟังน้ำฟังธรรม ฮ่วมกั๋นฮักษาวัฒนธรรมมรดกธรรมกำเมือง ฮักษาภาษากำเมืองหื้อแพร่หลายกั๋นอย่างทั่วถึงเน่อ เข้ามาแล้วก็กดแชร์รายก๋านนี้ไปตวย เปื้อตางญาติปี้น้อง FC ญาติตางหน้าจอเปิ้นจะได้ไปผ่อย้อนหลังก็ได้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ ฝ่ายการสาธารณสงเคราะห์และศึกษาสงเคราะห์ของคณะสงฆ์อำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง ตี้ญาติโยมได้ฮ้องขานกั๋นเน่อ นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอน้อมต้อนฮับตางหน้าจอโยมสุพนี เจริญปอนต้อนฮับโยมสุวรรณ อินใหญ่ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โยมยุพิน สุพิน หรือว่ายุพิน วิริยา เจริญปอนโยมปี้หนานล่า ปี้หนานอิสม เตปิน โยมปี้ชิดชบา เจริญปอนต้อนฮับโยมทองคำ ทิวงศ์คำเน่อ เจริญปอนต้อนฮับโยมปี้หมอมัทนามพันธ์ แล้วก็คุณโยมสลินทิพย์ บุญเลิศ ตี้เข้ามาต๋อนนี้ ก็น้อมต้อนฮับทุกท่านเข้าสู่รายก๋านโดยพร้อมกั๋นเน่อ ส่วนท่านตี้ก่ำลังเข้ามาก็เดี๋ยวตางต๊ายตุ๊ลุงก็จะไปตั๊กตาย หลังจากตี้ต๊ายรายก๋านก่อนตี้เฮาจะจากกั๋น ก็จะได้ไปตั๊กไปตายแถมครั้งนึ่ง มีหยังจะติชมรายก๋าน ก็คอมเมนต์เข้ามาได้เน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ ส่วนตางบ้านก็กระเดี่ยวต๊ายรายก๋าน ก้อยรายงานตั๋วกั๋น เนาะ สถานีวิทยุคลื่นเฮาก็ไปไก๋เนาะ ของ 96 นี่ปู๊นไปแถวเมืองลี้ ไปแถวละปูน ส่วนของตาง 104 ก็จะไปตางเมืองปาน เมืองหยัง ตางจังลำปางปู๊นน่ะ แล้วก็โซนตางนี้ก็จะไปตางเวียงป่าเป้า ตางเจียงฮายตวย ก็ขอบพระคุณทุกท่านเน่อตี้รายงานผลก๋านฮับฟังเข้ามาตวย ตี้ตางใต้ๆ ตุ๊ลุงจะบอกเอารายงานตั๋วนะ ก็จะได้ฮู้ว่าอี่ป้ออี่แม่ญาติโยมศรัทธาเฮาฟังกั๋นอยู่ตางใด ส่วนตางเฟซบุ๊กบ่น่ามีปัญหา ตี้เป๋นเปื้อนเป๋นหยังตี้เข้ามาก็ได้ ก็จะไปทั่วโลกนะ เสียงจากเฟซบุ๊กนี่ไปได้ตลอด ก็ปะกั๋นวันนี้ ก็รอดปลอดภัยกั๋นไปเปราะนึ่ง รอดอะหยังตุ๊ลุง น้ำ รอดจากน้ำ แต่บางตี้ก็ยังเจออยู่ แต่น้ำปิงก็ตี้ลุ้นกั๋นเนาะ หลังจากตี้ธงเหลือง แล้วก็ธงแดงขึ้น ปึ๊บปั๊บ ปึ๊บปั๊บ ก็เจ้าหน้าตี้แต่ละท้องตี้ แต่ละเขตรับผิดชอบ ตั้งแต่ต๊ายน้ำจ๋นเถิงป๋ายน้ำ ก็เตรียมความพร้อมเปื้อป้องกั๋น ก็เป๋นข่าวตี้ดี ต๋อนนี้ฝนบ่ตกมาเติม ระดับน้ำก็ลดลง แต่ของตุ๊ลุงจะใดก็ตึงโดน บ่โดนนักก็โดนน้อย เพราะว่าศาลาต้าน้ำอยู่ใก้ ต๋อนนี้ก็ป่อยมันแจ้ก่อน ปี๋นี้นาคบ่ได้อาบน้ำนัก อาบเกิ่งตั๋ว ปี๋ตี้แล้วนี่ปะโต้ ปู๊นน่ะ อมน้ำบ่น่ะ ปี๋นี้ยังแควนน้อยลดลง ขี้เปอะขี้ปุงก็นักอยู่ ของก็เสียพ่อง แต่บ่เป๋นหยัง ปู๊นน่ะ ใก้ออกพรรษาแล้ว ใก้กฐินก็ก้อยไปว่ากั๋น ใก้จะอันลอยกระทงมาตึงได้เผี้ยว เอาละ ว่าหั้นก่อน ก็เป๋นก๋ำลังใจ๋ แต่ว่าก็ยังบ่จะไปชะล่าใจ๋เตื้อ ดังตี้เปิ้นแจ้งมายังมีอีกลูกนึ่ง นั่นก็คือบัวลอย บ่ใจ้บัวลอยไข่หวานเน่อ พายุบัวลอยตี้ก่ำลังก่อตั๋ว ตี้ก่ำลังจะเข้าจะพัดจะผ่าน แต่ว่าดูๆ หรือว่าผ่อแล้วก็คงจะบ่ปอนัก เพราะว่าหลังจากตี้ผ่อตะวานี้ ก็ยังต๊องฟ้ายามเมื่อวันนี้เป่งลึ่งละ เมื่อเจ๊าก็ วันนี้เจ๊าวันนี้ก็มีเหมยเนาะ ปกปักปกปัก เหมยก็เริ่มลงพ่องละ ก็เป๋นสัญญาณตี้จะเข้าสู่ฤดูหนาวเนาะ แต่จะใดก็จะไปประมาทเน่อ ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง วันนี้ก็ขอเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ต้านตี้ก่ำลังทำงานก็ทำไป ตี้ก่ำลังขับรถก็ขับไป เยียะก๋านใดก็เยียะกั๋นไป ฟังน้ำฟังธรรมไปตวย ตี้สำคัญ หื้อจิตใจ๋มั่นคงหนักแน่นในหลักธรรมคำสอน โดยเฉพาะเน้นอยู่เสมอก็คือ สติสัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ระลึกได้ก็คือระลึกตั๋วเก่า ระลึกเถิงกาละเวลา สัมปชัญญะฮู้ตั๋วว่าเวลานี้ทำอะไรอยู่ เยียะก๋านอะหยัง เป๋นอะหยัง มีหน้าตี้อะหยัง จะต้องเยียะหยังพ่อง มีสติกำกับตนกำกับตั๋วอยู่เสมอ แล้วกิจก๋านงานนั้นก็จะสำเร็จ สำเร็จผลไป ถ้าขาดสติก็เหมือนอย่างเฮางีบหลับนะ ยกตั๋วอย่าง อย่างขับรถขับรางกั๋นเนี่ย ถ้าขาดสติงีบหลับไปก็ผลดังตี้เฮาหันนั่นแหละ ถ้ามีสติกำกับตนกำกับตั๋ว และสำคัญยิ่งกว่านั้นก็คือ พกดาบสะหลีกัญไชย ห้อยคอไว้ ห้อยบ่าไว้ตลอดเวลา นั่นก็คือปัญญา ฮู้จักแยกแยะ ผิดชอบชั่วดี ดีฮ้ายจาใด ใจ๊ปัญญาพินิจพิเคราะห์พิจารณา ถ้าใผปฏิบัติได้เช่นนี้ ตุ๊ลุงรับประกันได้ว่ากิจก๋านงานต่างๆ สำเร็จ สำเร็จผล ไม่มีสิ่งใดบกพร่อง เพราะเฮาเตรียมพร้อม ดังนั้นฝากไว้กับทุกๆ ท่านเน่อ เข้าสู่หัวใจ๋รายก๋าน นั่นก็คือพระธรรมเตสนาปื๊นเมืองเหนือ อนุรักษ์ฮักษา พระธรรมกำเมือง แล้วก็อู้จ๋าเตสน์แบบปื๊นบ้านล้านนากำเมือง กำเมือง ภาษาเมือง ภาษาถิ่น ถ้าเฮาบ่อู้แล้วใผจะอู้ นี่เป๋นกำตี้สโลแกนเปิ้นบอกไว้ ภาษาเฮาถ้าเฮาบ่จ้วยกั๋นสืบ บ่จ้วยกั๋นอู้ บ่ฮักษา หายไป ผ่อฝรั่งมังค่าบ่าเดี่ยวนี้ บ่อายหื้อเปิ้นกา ผ่อฝรั่งเป่าปี่ก็ได้อะ ฮ้องเพลงก็ได้อะ อู้เมืองก็ได้ กิ๋นลาบกิ๋นลู่อะ คนไทยเฮาบ่าเดี่ยวปู๊นไปกิ๋นพิซซ่า พิซซ่าพ่อง ไอ้อย่างนั้น อาหารฝรั่ง ปิ้นกั๋นแล้วนะ ฝรั่งมากิ๋นอาหารเมือง กับข้าวเมือง ฮู้จักหมด คนไทยบ่ใค่ฮู้จักละ ลูกหลานคนรุ่นใหม่ซ้ำยิ่ง ผักกำเมืองก็บ่ฮู้ ผักละคือหยังก็บ่ฮู้ ผักแคหยังก็บ่ฮู้ ตูนก็บ่ฮู้จัก มุย มิ อย่างหมู่นี้บ่ใค่ฮู้ละ เพราะเฮาบ่ฮักษาไว้ ตุ๊ลุงพยายามอู้ พยายามเตสน์ เปื้อฮักษาไว้ตวยเน่อ บัวระวงศ์ หงส์อำมาตย์ นิยายธรรมตี้นำมาเตสน์เตสนา เข้าสู่ในผูกตี้ 5 ต๋อนตี้ 1 จบไปตะวา วันนี้มาฟังกั๋นต่อ เรื่องราวของบัวระวงศ์ หงส์อำมาตย์ ในผูกตี้แล้ว หลังจากตี้สุริยวงศ์และบัวระวงศ์สองปี้น้องได้พลัดได้พรากจากกั๋นไป ตางสุริยวงศ์ต๋อนนี้ก็ได้ไปเป๋นเจ้าบ้านเจ้าเมือง โดยได้ไปอยู่กิ๋นกับปทุมมา ได้เป๋นเจ้าบ้านเจ้าเมือง แต่ว่าความเป๋นปี้เป๋นน้อง หลังจากตี้ได้พลัดได้พรากจากกั๋น ตี้เตวดาเปิ้นดลจิตดลใจ๋บังต๋าหื้อหันเฉพาะสุริยวงศ์ เปิ้นก็อุ้มเอาใส่ราชรถ ต๋อนนี้ไปสถาปนาขึ้นเป๋นเจ้าบ้านเจ้าเมืองละ แต่ว่าตางบัวระวงศ์ยังต้องผจญชะตากรรมอยู่ ปี้ โอ้ พยายามเซาะหาน้องสอบถามข่าว ก็บ่ปบบ่ปะกั๋นเตื้อ อย่างในต๋อนก่อนต๋อนนี้ ตางปี้คือสุริยวงศ์เปิ้นหื้อสร้างปราสาทไว้ แล้วก็แต้มลาย ถ้าเป๋นนี่ก็คือประวัติ เขียนไว้หั้นน่ะ เผื่อน้องกา เผื่อใผมาก็จะได้ฮู้ ย้อนกล่าวเถิงตางบัวระวงศ์ บัวระวงศ์หลังจากตี้พลัดจากปี้ก็เศร้าโศกา เตียวลัดเลาะไปต๋ามป่าเขาลำเนาไพรไป ค่ำไหนก็นอนหั้นเหมือนเดียวกั๋น ต้องผจญชะตากรรมไป จ๋นกระทั่งบัดนี้ปู๊น เข้าไปเถิงตี้เมืองปาราณสี ไปเถิงเมืองปาราณสี ซึ่งตี้เมืองปาราณสีนั้นก็พญาเจ้าเมืองเปิ้นก็ปกครองบ้านปกครองเมือง โดยทศพิธราชธรรม บ้านเมืองก็อยู่สงบสุขร่มเย็น แล้วก็ตี้เมืองปาราณสีนี้มีป้อเศรษฐี เศรษฐีก็คือผู้มั่งมี ผู้มีอันจะกิ๋นน่ะ มีป้อเศรษฐีจื้อว่าธนเศรษฐี เป๋นผู้ตี้มีสัมปติเข้าของนัก แล้วก็ป้อเศรษฐี ธนเศรษฐีนี้ก็มีลูกสาวสุดตี้ฮัก เปรียบเหมือนแก้วต๋าดวงใจ๋เหมือนกั๋น อยู่คนนึ่งคือคารวี คารวีก็ใหญ่หน้ากล้าบานขึ้นมาเป๋นสาวแตกสาวละ 10 ป๋ายละ 15 16 ป้อก็ฮักแล้วก็กั๋วมีภัยมีหยังมา ก็เลยสั่งหื้อบริวารพวกพ้องแป๋งห้อง แป๋งห้องแป๋งเกหสถานหื้ออยู่อย่างดี โดยตี้เอามาอยู่ใก้ๆ บ้านใหญ่ คือบ้านป้อน่ะ แล้วก็จ้างสองเฒ่า สองต๋ายาย หื้ออยู่เฝ้าปรนนิบัติปัดปู ถ้าเป๋นบ้านเฮา ภาษาเฮา ของป้อบ้านแม่บ้าน ดูแลเอาใจ๋ใส่ ก็ย้อนกล่าวเถิงตังบัวระวง หลังจากตี้เตียวต๋ามป่าต๋ามเขาจ๋นพดมาเถิงยังเมืองปาราณสีละ ก็ไปเซาะขอข้าวป๋าอาหารกิ๋นกั๋นไป ประทังชีวิตไป เป๋นวัน เป๋นวัน เป๋นวันไปจานะ จาวบ้านจาวเมืองตี้เปิ้นหูแหลมต๋าแหลมต๋าสูงหน้อยก็ผ่อว่า โอ้ อันนี้ คงบ่ใจ้คนขอทานธรรมดา คงบ่ใจ้ตุ๊กตะทั่วไป ก็จะต้องเป๋นลูกเจ้าลูกนาย พลัดหลงกา ตกตุ๊กข์ระกำลำบากกา เปิ้นก็เอาข้าวน้ำหยังหื้อกิ๋น หื้อกิ๋นบ่ปอ ใส่ไต้ใส่ถุงหื้อ เอาไปไว้กิ๋นมื้อหน้าคาบหน้าตวยเน่อ วรวงศ์ก็ได้ฮับแล้ว หลังจากนั้นก็เตียวดั้นด้นไปจ๋นกระทั่งไปเถิงตูบ ตูบน้อยมุงคา ตูบของสองเฒ่าตี้เฝ้าดูแลบ้านลูกสาวป้อเศรษฐีน่ะ ดูแลบ้านของคารวี พอไปเถิงก็ โอ้ ลัดบ้าน ลัดป่าเขาลำเนาไพร ลัดอะหยังต่างๆ ลัดกาดลัดลีมา ลัดบ้านลัดจองมา ฝนฟ้าก็ตกเหีย ประจวบกับเวลาเป๋นมืดค่ำ หัวค่ำพลุบพลับ พึมพำนี่เนาะ ใก้มอกสะลุ่มสะหลัวเนี่ย ก็เข้าไปขอ ไปตั๊กไปตวายกับสองเฒ่า ขอพัก ขอจอด ขอยั้งสักคืน สองเฒ่าหัน ด้วยใจ๋ตี้ว่านึ่ง ใจ๋นึ่งก็กั๋ว กั๋วเจ้าบ้าน พญาเจ้า กั๋วป้อเศรษฐี จะฮู้จะหันว่าจะนำปาใผมา โดยบ่ได้ฮับอนุญาต ใจ๋นึ่ง แถมใจ๋นึ่งก็ประกอบกับตั๋วเก่ายากจ๋นก็ปอมัน ตี้ไฮ่ตี้นอนตูบตี้เปิ้นแป๋งก็บ่ใจ้ใหญ่โต ครั้นจะปฏิเสธเน่อ ก็ยังมีใจ๋อินดูอยู่ ก็เลยฮับ บอกหื้อบัวระวง โอ้ จะนอนบนเฮือนนี่บ่ได้ บ่มีตี้นอนเยียะ แก้ตั๋วไป ปู๊น ถ้าจะนอนก็ปื๊นกะล่างปู๊นเน่อ ถ้าภาษาไทยก็ใต้ถุน หื้อไปนอนกะล่าง ปื๊นกะล่างปู๊น เจ้าบัวระวงก็บ่ปฏิเสธ เปิ้นหื้อนอนไหนก็นอน เพราะบ้านเปิ้น บ่ใจ้บ้านเฮา เปิ้นจัดจะใด เปิ้นบอกจะใดก็จ๋ำเป๋นไปต๋ามนั้น ก็ลงไปสู่ปื๊นกะล่าง พอมืด มืดมานักแกละ ใค่อยากกิ๋นข้าว หิวข้าว ก็กึ๊ดจะได้ว่า เออ สำหรับกับข้าว ข้าวป๋าอาหาร ตี้ปี้น้องจาวบ้านเปิ้นอินดู เปิ้นมอบเปิ้นหมายหื้อ อาศัยหื้อ จะเตกิ๋น เพราะบ่ฮู้ว่าในหั้นมันมีหยัง มีป๋าทอดกา มีน้ำพริกกา มีแคบหมู มีจิ๊นส้มหยังกาก็บ่ฮู้ มันมืด มันบ่หัน ก็เลยขึ้นไปบนเฮือนสองต๋ายายสองเฒ่า เปื้อจะไปขอยืมไฟ ไปต่อไฟ ขอยืมโกมต๋ามโกมเนาะ ก็สมัยนั้นเปิ้นต๋ามโกมต๋ามเกี้ยเขาอยู่เนาะ ต๋ามไต้ ก็ไปถามไปขอยืม สองเฒ่าจะหื้อบ่หื้อจะใด ก้อยติดต๋ามฟังในบัวระวงหงส์อำมาตย์ ในผูกตี้ 5 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังราชธรรมเตสนา สุริยวงศ์ บัวระวงหงส์อำมาตย์ ลำดับก๋านมาเถิงผูกตี้ 5 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญ ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนา ตั๋วโพธิสัตว์เจ้า บัวระวงต้านเจ้าก็เข้าไป ขอผ้า ขอไฟยังสองเฒ่าว่า ขอผ้านี้ตั๋วข้า ขอปูปาใส่ใจ๋ จุ่งปั่นไฟไปส่องตี้ปื๊นห้องเกหา พ ผ่อของนานา มวลหมู่ว่ามีอยู่สันใด ข้าจักเรียวไวบ่จ๊า เอาคืนแก่ปู่ปาสะปาน ส่วนผัวเมียมันบาปเศร้า ได้ยินเจ้าขอไฟ จึงจะไขตอบถ้อยว่าดูรา จายถ่อยอนาถา บัดนี้หน้ามืดค่ำ ลมถีบซ้ำเหลือหลาย ฝนเป๋นทรายหลายหลาก จักเอาไฟจากแดนใด กั๋นต๋ามไฟส่องไต้เตี้ยง จักไหม้เฮือนกู ตูบ่จูโดยง่าย มึงจุ่งป้ายลงเฮือน เฮือนตูเฟือนยะยัน ตูปอสั่นกั๋วต๋าย มึงอย่าหมายจักได้ จิส่องไต้ต๋ามไฟ ดังตูกึ๊ดใจ๋นี้เล่า กั๋นมึงบ่เข้ามาจู ยังเฮือนตูขอจอด ฝนเตี้ยงบ่ตอดตกลงมา ลมนำหน้าบ่ผ่อน ก็บ่ห่อนจักมี มึงเป๋นกาลกิณีแก่แต๊ไส้ จุ่งลงลุ่มใต้เกหา กั๋นรอราเนิ่นจ๊า ตูจักฆ่ามึงต๋าย คนญิงจายหนุ่มเฒ่า ย่อมกิ๋นข้าวยามแลง ต๋าวันแดงตกต่ำ จักใก้ค่ำจ๋นต๋า มึงนี้นาหอดไร้ บ่กึ๊ดไขว้เถิงต๋น แสงเมาวนมารอด ขอยั้งจอดเฮือนตู ยามหมาหมูเป็ดไก่ เด็กน้อยใหญ่หลับนอน เดิกอ่อนจ่อนแต่เล้า ปอกจักกิ๋นข้าวอาหาร ตั๋วตกผ่านข้าต่ำจ๋า ก้อยก้มหน้างมกิ๋นแด่เต๊อะ หนอโพธิญาณหนุ่มเนา ฟังสองเจ้าจ๋าไข เป๋นตุ๊กข์ใจ๋หลายหลาก จึงรีบพรากถอยหน ลงจากบนตูบ ย่างเข้าปื้นก๋างเกหา มืดตันต๋าทั่วห้อง บ่แจ้งส่องหันหน ลมต่อจ๋นฟาดฟาด ฝนบ่ขาดเป๋นสาย น้ำฝนไหลเหลือแหล่ นองไหลแผ่เหนือดิน ตังของกิ๋นของใจ๊ เปียะเสียงไขว่จุอันอัน เจ้าจอมขวัญน้อยนาฏ ก็กึ๊ดขวาดใจ๋จง รีบจกถงบ่จ๊า เอาขอดผ้าลายแสง ปกยังแสงกำอากาใหญ่ อันแม่ไท้ปันมา เป๋นรัตนาผาเสริฐ มีก้าเลิศกวนเมือง เจ้าบุญเรืองหน่อลา แก้ขอดผ้าเรียวไว แก้วดวงใสเรืองรุ่ง รัศมีปุ้งต่อต๋า เอาออกมาถือไว้ ส่องเครื่องใจ๊ของกิ๋น หน่อนรินทร์หนุ่มเนา พงกิ๋นข้าวอาหาร ส่วนสองผานป้าปู่ อันนอนอยู่ปายบน หันเฮือนต๋นแจ้งส่องแสง ลอดจ้องพัดมาผดมา จึงไขจ๋าฮ้องด่าว่า อ้ายถอยจ๊ากาลี ลมปัดตี๋บ่ขาด ฝนยังหยาดลงมา สันใดจานั้นไส้ จิไฟอาจิส่องไต้ต๋ามไฟ หรือมึงมีใจ๋ใฝ่ต้อง จักเผาห้องเฮือนตั๋ว แสงไฟดูแจ้งส่องทั่วปื๊นห้องเกหา มึงเผาคาใบไม้ หรือเอาคาใส่สุนหลัว มึงอย่าหนัวกิ๋นข้าว รีบดับเหล้ายังไฟ กั๋นบ่ไหวเน่อ เจ้า ตั๋วหากจักฆ่า ตูจักฆ่ามึงต๋าย เจ้าบุญผายยศใหญ่ ฟังสองเจ้า ฟังสองถอยไร้จะคาย หื้อดับไฟรีบหาวเจ้าหน่อเต๊า บ่เอากำมือยังกำหน่วยแก้วอันเลิศแล้วเรืองไร้ รัศมีใสเรืองรุ่งวรรณะปุงต่อต๋า ส่วนหญ้าปะลาบาปเศร้า บ่หันเจ้าดับไฟ ก้อยขดตั๋วไหล ละเล็งส่องผ่อลงจ้องเกหา หันหน่อปุทธาเลิศแล้ว ถือหน่วยแก้วดวงใส ส่องตางไฟกิ๋นเข้า หญ้าบาปเศร้าอัศจรรย์ กั๋นได้หันเป่งปอย มันก็ก้อยเจียรจากับปู่ปะลาผัวเฒ่า ว่าวันพูกเจ๊ายามงาย จักรีบผันผายไปไหว้ยังเจ้าใหญ่เศรษฐี มาเอาแก้วดีผาเสริฐ ฤทธีเลิศเรืองไร้ จากใจ๋เข็ญใจ๋ต่างเตศ อันมายังเขตเฮือนเฮา กั๋นเศรษฐีเอาได้แล้วยังหน่วยแก้วโสภา สองเฮาราตุ๊กข์ยากเตี้ยงป๊นจากตางผ่าน จักสำราญไปหน้าบ่ต่ำจ๊านานา เขาสองขาป้าปู่ลักก้อยอู้จ๋ากั๋น มีใจ๋มั่นโจ มีใจ๋มั่นโจมจ้อย เดิกแล้วม้อยหลับไป ส่วนหน่อจอมไตหนุ่มเนา กั๋นกิ๋นข้าวอาหารปริโยสาร เมี้ยนแล้วก็โค ก็ขอดหน่วยแก้วดวงแปง โดยผ้าลายแสงผืนเก่า ยัดใส่เข้าถงปา ก็มืดตันต๋าจุตี้ บ่แจ้งถี่หันหน หน่อตัดสะโป๊นยอดซอย มองต๋ามก้อยเครื่องกาม เอาถงปาอันใหญ่หนุนหัวไว้ยามนอน กึ๊ดอาวรณ์หลายสิ่ง น้ำต๋ายิ่งหลั่งไหล หอละไทยสะต๊อน ตุ๊กข์หลั่งคอนนำหนา จักหลับต๋ายินยาก น้ำฝนหากไหลนอง เปียะสิ่งของเสียงไขว่ มัดหนามัดไหล่ มัดไหล่ไต่ต๋ามต๋น ตุ๊กข์เล่ร่อนเสียงทาน หนาวสะต๊านเย็นขิง ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า โพธิสัตโต ตุกขปัตโต มาตาภาตโร สรมาโน ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใส สะอาดเจื้อนักปราชญ์ทรงญาณ ส่วนเจ้าองค์คานยศใหญ่ นอนอยู่ใต้เกหาแห่งสองขา ปู่ปาตุ๊กข์โศกราถนัดใจ๋ น้ำฝนไหลนองลอดตี้เจ้าจอดเซานอน มัดไห้ซ่อนขบไต่เจ็บคันไขว่กะยา เจ้าพิจารณากึ๊ดเล่าเถิงเมื่อเก่ายามอ่อน ว่าเกยได้นอนแต้นแก้วงามเลิศแล้วเหลือใจ๋ มีวรรณะไวสะอาด ผ้าปูลาดปูนแยง เป๋นของแปงวิเศษมาจากเขตกาสี กันทะมีหอมหื่น บ่จะปาใจ๋จื้นเจยบาน ผ้าเจียงคานเนื้ออ่อน เอาห่มซ้อนยามนอน บัดนี้ได้จาเจียรจาก ปัดห้องพรากเมืองมา ปูนคุณนาเจ้าแม่ อันอยู่แก่ปุรี ลูกเต้าหนีจากห้องมาตกต้องแดนไกล ปี้สายใจ๋เจ้าฟ้าก็มาพรากหน้าหายโหน รอต่อรอแต่ต๋นม่อนน้อย ตุ๊กข์โศกหอยเคืองกา กำสังจาจาติก่อนมาไล่ตอน เกาะกุมปากั๋นรุมตื้น ลากบ่ฮู้จากบางเบา เจ้าคิงเหล่ายศใหญ่ คะนิงไขว้เถิงต๋น ตุ๊กข์เล่ร่อนหลายแหล่ น้ำต๋าแผ่ไหลหลาม เถิงปัจฉิมยามมารอด เจ้าจึงตอดต๋นนอน โถงต่างหมอนไก่เกลา ไก่ปู้เท่าขันเลย สายลมเจยสะอาซ้อย เจ้าจึงม้อยหลับไป ก็มิหันแลนา ก๋านวันลุนแจ้งรุ่ง สายฟ้าปุ้งเรืองไร้ ปู่เข็ญใจ๋บาปเศร้า หื้อเมียเฝ้าเกหา มันรีบไกลกล้าไปสู่ ยังเฮือนปู่เศรษฐี ไขว่าตี้บอกกล่าวหื้อฮู้ข่าวต๋ามราย ว่าคืนนี้มีจายต่างนาเตียวต่างกว่ามาไกล มีวรรณะไหวพงหนุ่ม มานอนลุ่มเกหาแห่งสองขา ข้าเฒ่ายามมืดเศร้าบดฝน ลมต่อจ๋นปัดวาดมืดขนาดตันต๋า มันเอารัตนาผาเสริฐวรรณะเลิศเรืองไล เป๋นดั่งไฟส่องแจ้งหันจุแห่งอาณา ส่องผดมาต๋ามจ้อง ตู่ข้าส่องเล็งหันตั๋วแห่งมัน กำไว้มือนึ่งไซ้ อาหารมีประก๋านหลายหลาก อันมันหากปามา แล้วเอารัตนากุณใหญ่ ขอดผ้าไว้ใส่โถง ลวดมืดลงตันนาบาท ผ่อบ่อาจจักหัน บัดนี้ตั๋วมันจายหนุ่มยังนอนลุ่มเกหาแห่งสองขา ตู่ข้าบ่พรากหน้าไปไหน ข้าจึงไวมากล่าวหื้อฮู้ข่าวต๋ามมี ควรเศรษฐีรีบห้าวหื้อจายบ่าวคนใน รีบเร็วไวไปสู่ยังตี้อยู่จายลาม เอาแก้วงามวิเศษมาไว้เขตเฮือนต๋น เตี้ยงเป๋นมงคลมากเต้ายิ่งกว่าเก่าเดิมมา บ่อย่าจะแล่นนาตังสุตั๋ว ส่วนเศรษฐีบาปใบ้ฟังเฒ่าถ้อยไร้ไขปาน มีใจ๋มันจื้นสู้บ่เกิดฮู้ ตังวายโลภะ โลภะหลายมืดบอด บ่เกินฮอดกองธรรม แสงไขกำโขดห้าวฮ้องเอิ้นเป่าคนในว่า แก้วดวงใสเก่าเกื้อสืบแต่เจื้อขะโกน แก้วมีกุณก้ามากตี้แต่หากกวนเมืองวรรณะเรืองวะว่อง อาจใจ๊ส่องแดนอาจแตนไฟ บ่มีใผฮู้ได้ ตู่เก็บไว้เดียวดาย บัดนี้หายกว่าจอย รอยจ๋นถอยปะลามาบังต๋า ลักย่องเข้าสู่ห้องหอใน เอาแก้วใสวิเศษไปจากเขตเฮือนกู จุมหมู่สูอย่าจะรีบเร่งกว่าเร็วไว เซาะแก้วใสกาใหญ่มาหื้อได้บัดเดี่ยว หันคนเตียวต่างเตศมาจากเขตไกลต๋า จุ่งยับมาอย่าจ๊านำมาต่อหน้าต๋นกูแด่เต๊อะ ตี้นั้นจุมใจ๋ลาม บ่าวใจ๊ฟังปู่ใบเศรษฐีไขว่าตี้ บอกกล่าวเขาฟังฟ้าวเร็วปัน พ่องผายผันล่องไต้ พ่องเซาะไซ้หนเหนือ ลอดคุ้มเครือดันกว่า พ่องก็กว่าวันตก พ่องก็หกวันออก พ่องเข้าสวนดอกบุปผา เถิงกิ๊กหาสองเฒ่าก็หันเจ้าบุญมี ยังหลับดีบ่ตื่นอยู่ตี้ปื๊นเกหา เอาโถงปลาอันใหญ่ขอดปากไว้หนุนหัว เสื้อผ้าครัวขาดย้อย สองเฒ่าถอยปะลา ซ้ำลักจากล่าวอู้หื้อเขาฮู้ต๋ามราย จุมบ่าวจายหนุ่มเฒ่าก็เรียกเจ้าบุญนา หื้อเมินต๋าบ่จ๊าแล้วกุมคว้าจับเอา ยังต๋นคิงเหล่าน้อยอ่อน มัดแขนสอนนำไป เจ้าตกใจ๋ไหลหลาก จึงออกปากจะถาม โดยกำงามจื้ออื่นจ้อย ว่าข้าม่อนน้อย ตกผ่านเอี่ยวขอตานเตียวสอด พดมารอดเกหา แห่งสองขาป้าปู่ขอจอดอยู่เซานอน ต๋าวันจรยามค่ำ ฝนตกซ้ำลมตี๋ บ่หันนิบ่ข้าบ่หนี เจียนจากบ่ได้พรากไปไหน บ่จะไขฮ้องด่ายังปู่ป้าสองตังสอง บ่ลักของเครื่องใจ๊สิ่งน้อยใหญ่อยู่นานา บ่ผิดอาชญาเต้าเจ้าฮ้อยลีดเก่ากองธรรม สูจักนำตั๋วข้าอันพรากนามาไกลไปตี้ไหนนั้นเล่า ขอบอกเล่าต๋ามราย จุมบ่าวจายใหญ่น้อยก็ตอบถ้อยเสียงแข็ง บ่เป๋นกำแหงฮึกหยาบคมขนาบนานา ว่ามึงปะลา หยาบจ๊าหยาบฮ้าย เตียวต้องพายเดียวดาย อาคมหลายวิเศษ ทรีเปตตกผ่านเอี่ยวขอตานเซาะสอด ต๋าส่องลอดเงินคำ แสงไขกำกล่าวอู้ หื้อต้านฮู้วางใจ๋ ว่าหลงดงไพรเถื่อนทอง ปัดพรากห้องเมืองมา ตู้เครื่องกาหลายหลาก ตี้แต๊หากเป๋นโจร แอ่วเป่ามนต์ลักย่องเข้าสู่ห้องเฮือนใน หันของได้ก้าใหญ่ มึงก็ลักได้นำมา คืนวันวานี้เล่า มึงขึ้นเฮือนเจ้าป้อเศรษฐี ลักแก้วดีก้ามากตี้แต๊หากกวนเมือง วรรณะเรืองวะวอง อาจใจ๊ส่องแดนไกล จักหนีไกลบ่รอด แสงมาจอดเซาซา ปื๊นกะล่างเกหาสองเฒ่า ปอรุ่งเจ๊ายามงาย คนญิงจายมวลหมู่เตียวสะสู่สะสน มึงยังนอนคนคุดคู้ บ่ห่อนฮู้มืนต๋า ย้อนมึงนี้นา เตียวสอดเสียงไขว่รอดวายตี๋ เถิงยามดีใก้แจ้ง จึงจักแสงมานอน มือสองขอนก๋ายเกล้า ห่อถุงห่อข้าวหนุนหัว กระตำตั๋วตุ๊กข์ร้าย ใจ๋นั้นใสมัวดำ ตูจักนำไปสู่ยังตี้อยู่เศรษฐี อย่าหวังหนีลี้ซ่อนไปอยู่บ่อนแดนใด ว่าเมื่อแม่นบินไปก็แล้ว บ่กลาดแคล้วกลังกา แม่นจักบังต๋าแล่นลี้ ตูหมู่นี้ยังมี เวทมนต์ดีหลายแหล่ อาจจักแก้เลวปัน หน่อจอมทันยอดซอย ได้ยินถ้อยเขาจ๋า ตุ๊กข์เคืองกาถูกต้องในแห่งห้องหอระไทย ว่าเป๋นสันใดดังอี้ เกิดมาจาตินี้ทะลน วิบากจนจ่องกองตุ๊กข์ถูกต้องหลายตี้ พรากปุรีบ่แล้ว พรากแม่แก้วสายใจ๋ ปี้หายไปพรากค้าง บ่ฮู้จะค้างเหือหรือต๋าย ตั๋วเดียวดายดันสอด พดมารอดเกหา แห่งสองขาป้าปู่ ขอจอดอยู่เซานอน กึ๊ดอาวรณ์ลืมเล่า เถิงปี้เจ้าจอมขวัญ ยามต๋าวันรุ่งแจ้ง เขาซ้ำแซงมาจ๋า ว่าเป๋นโจ๋รปาลา เตียวต้องแอ่วลักย่องเบียนขวี ขึ้นเฮือนเศรษฐียศใหญ่ ลักแก้วได้นำมา สันใดจาเขาฮู้ว่าแก้วมีอยู่ในโถง เขามาโจ๋งกล่าวถ้อยเป๋นกำถ้อยมุสา เจ้าพิจารณากึ๊ดใค่ก็ฮู้ได้เร็วไว ว่าปู่เข็ญใจ๋บาปเศร้า หันยังเจ้าบุญมี เอาแก้วดีมาส่องอยู่ปื้นห้องเฮือนต๋น ยามลมฝนมืดค่ำ เฒ่าใจ๋กำจังไร เตี้ยงลักไปบอกเล่าแก่ปู่เฒ่าเศรษฐี ฮู้ต๋ามมีแจ้งที ใค่บอกจี้อุบายก็มีแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุบัวระวงหงส์อำมาตย์ผูกถ้วนห้า ยังเนิ่นจ๊าเหิงนาน จักปริโยสารสุดยอด ขอยั้งจอดเป๋นคราวก่อนแลนา นิทธิตาก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื้นเมืองเหนือ เรื่องบัวระวงหงส์อำมาตย์ ผูกตี้ 5 จบปริปุณณังลง เรื่องราวเข้มข้นม่วนงันสั่นเล่าเน่อ บ่ได้ฟังก็ง่อมเนาะ ต๋อนนี้ก็โพธิสัตว์เจ้าต้องตกตุ๊กข์ระกำลำบาก กว่าจะผ่านด่านนี้ไปจะเป๋นจาใดบ่ฮู้ ต๋อนนี้สองผู้เฒ่าเยียะเฒ่าลักไปบอกป้อเศรษฐี ป้อเศรษฐีก็เกิดความโลภ อยากได้ของเปิ้นมาเป๋นของตั๋ว หาอุบายเล็งล่อใจ๊ข้าทาสเจ้าบริพารไป เดี๋ยววันพูกจะสรุปหื้อฟังแหมกำเนาะ เพราะว่าเวลาเหลือน้อยเดียวจะหมดละ สรุปไปก็จะบ่ตันจบ อันเนี้ยญาติโยมตังหลาย ความโลภ ความโกรธ ความหลง โลภอยากได้ของเขา อู้จ๋าอย่างต่างๆ ก็ดี ก็ทำหื้อจีวิตหรือว่าความเป๋นอยู่เนี่ย จะได้รับผลกระทบ เหมือนอย่างป้อเศรษฐีนี่ เป๋น ป๋นเศรษฐี เฮาผ่อเปิ้นต้องผ่อลึกๆ เศรษฐีแต๊ เศรษฐีป๋อมบ่ฮู้ เศรษฐีแต๊เป๋นใด เศรษฐีแต๊เปิ้นจะใจ๋บุญสุนตาน หมั่นกิ๋นหมั่นตาน บ่โลภบ่อำของใผ เศรษฐีป๋อมนี่ก็ตังหน้านี่ร่ำรวย แต่เบื้องหลังจะเป๋นจาใดบ่ฮู้ เหมือนอย่างปู่เศรษฐีเนี่ย เปิ้นมาบอกบ่ได้ก็จะไปเอาของเปิ้นละ ก้อยฟังกั๋นไปเน่อ เดี๋ยวตุ๊ลุงจะก้อยสรุปไปเป๋นต๋อนเป๋นต๋อน ก่อนตี้จะเตสน์ อย่างวันพูกก็จะสรุปต๋อนนี้ แล้วก็เตสน์ต่อไปเป๋นผูกตี้หกเนาะ ก็ขออนุโมทนาขอบคุณเจ้าภาพเจ้าศรัทธา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม บำรุงเสียงเนาะ ปู๋จาเสียง บำรุงก้าอินเทอร์เน็ต ก้าน้ำก้าไฟ อ้อ ตุ๊ลุงบ่ได้บำรุงก็ต้องจ่ายทุกเดือนนะ ตี้ญาติโยมได้หันตึงวันตึงวันก็บ่เดี่ยวก็ว่าใผ ญาติโยมก็เสี้ยง ตุ๊ลุงก็จ่าย ด้วยบารมี ปุณณบารมี โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เป๋นเจ้ามูลศรัทธาปู๋จาเสียงธรรม ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม กับนี้จ๋ำนวนปัจจัย 3,000 บาท ก็อนุโมทนาบุญขอบคุณ และก็ขอสมประสงค์ อุทิศบุญกุศลหื้อปิตามารดา ป้ออุ๊ยแม่ม่อน ญาติกาวงศาคณาญาติ ก็ขอบุญกิ๋นบุญตานปกโฮมอยู่ดีมีสุขเน่อ วันนี้ก็มีข่าวแจ้งหื้อญาติโยมตังหลาย ก็วันตี้ 5 วันตี้ 5 ตุลา ตี้ 4 ตี้ 5 ตุลาเน่อ ไปลืมงานอายุวัฒนมงคล หลวงป้อต้านพระครูประภัสธรรมรังสี หรือว่าครูบาจันตะรังสี ครูบาวัดกู่เต้าเน่อ วันตี้ 4 ตี้ 5 วันตี้ 4 ก็มีพิธีตั้งแต่ภาคกลางวันจ๋นเถิงภาคค่ำ จะมีพิธีสะเดาะนพเคราะห์ทักษิณานุปทาน วันตี้ 5 เป๋นพิธีสืบโหราชะต๋า เจิญทุกท่านไปร่วมโมทนาบุญ ร่วมมุทิตาสักการะ ในก็โดยทั่วกั๋น งานบุญกฐินสามัคคี ก็ช่วงนี้ก็ต้องขออนุญาตเน่อ นำเรียนแจ้งหื้อกับทุกท่านได้ฮับทราบ ตี้วัดวังสิงห์คำ ก๋ำหนดก๋านบุญกฐินสามัคคี ในเมตตาบารมีของต้านพระมหาชนการชยวังโส ตุ๊เจ้าวัดแม่เตาะ พร้อมเถิงญาติกาปี้น้อง และคณะศรัทธาวัดวังสิงห์คำ ศิษยานุศิษย์ FC แฟนรายก๋าน ตึงวิทยุ ตึงเฟซบุ๊ก ญาติโยมศรัทธาเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ก็จะได้ร่วมกั๋นทำบุญตอดกฐินสามัคคี เปื้อร่วมสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตี้ก่ำลังดำเนินก๋านก่อสร้างอยู่ในขณะนี้ ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ แต่ว่าก็ได้รับเมตต๋าแจ้งปวารณา จากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ร่วมปวารณาบุญกฐิน เปื้อเป๋นเจ้าภาพ ห้องโถง ห้องพระ ห้องโถงใหญ่ ห้องพระ ซึ่งจะใจ๊งบประมาณในก๋านก่อสร้างเฉพาะห้องโถง ห้องพระนี่ก็ประมาณ 250,000 หรือ 300,000 ประมาณนั้น เพราะจะต้องติดฝ้าเพดาน จัดตกแต่งห้องพระ ซุ้มพระ พระพุทธรูป ตี้ฮับแขก เป๋นห้องโถง ถ้าเป๋นบ้านนี่ก็เป๋นจุดศูนย์รวม โยมป้อเลี้ยงก็ปวารณาเป๋นเจ้าภาพ ซึ่งคราวก่อนก็มีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ เมื่อต้านยังทรงธาตุขันธ์ยังมีชีวิตอยู่ ต๋อนนั้นปารถจะสร้าง โยมป้ออุ๊ย แม่อุ๊ยเปิ้นก็ปวารณาเป๋นเจ้าภาพห้องนอนสองห้อง ซึ่งต๋อนนั้นประมาณก๋านไว้ประมาณห้อง 50,000 แต่เดี๋ยวนี้มันปอ ก็เลยเอามารวมตึงของป้อเลี้ยงนี่หมดเลย เป๋นห้องโถงใหญ่ ห้องพระ ก็จะได้เป๋นเจ้าภาพร่วมกั๋นในงานกฐินนี้ ก็อนุโมทนาบุญขอบคุณตวย ป้อเลี้ยงก็ว่าจะเติมเพิ่มเข้ามาแหมประมาณ 150,000 บาท ขอบคุณตวย แล้วก็ขอบคุณกับโยมอาจ๋ารย์ หรือว่าคุณครูพิชิตพล หมอกเมือง หรือว่าครูแจ๊ค นี่ก็ปวารณาเป๋นเจ้าภาพ แมงมอม บันไดตางขึ้นกุฏิสงฆ์สองตั๋ว ตั๋วละ 25,000 บาท ก็เป๋นเจ้าภาพตังสองตั๋ว อุทิศกุศลหื้อ ปิตามารดาอันมีโยมป้อพิพัฒน์ หมอกเมือง แล้วก็มี อะหยังก็แม่เปิ้นจื้อแต๊ๆ ฮ้องเปิ้นฮ้องก็แม่ดี แม่ดี ลืมจื้อแต๊ๆ ละ ก็ขอบคุณอนุโมทนาบุญตวยเน่อ เอาละเนาะ เหลือเวลาแถมหน้อย ขอบคุณอี่ป้ออี่แม่ เอฟซี ตวยเน่อ ตี้แจ้งเข้ามาร่วมบุญกุศลตะวานี้ของโยม ตุ๊ลุงบ่เอาโทรศัพท์มาแหมแล้วกั๋น โทรศัพท์ไปไหนบ่ฮู้ เดี๋ยวถ้าเปิ้นโทรมาบ่ตึงฮู้ เปิ้นของแม่หยังก็ หนองก้นครุกะ ขี้ลืมแล้วนะ ประเด็นนะ เริ่มเบลอๆ ไปละ กึ๊ดได้กำเดียวก็ลืมอะ โอนสตางค์มาเรียบร้อยแล้ว 1,000 บาท ใผจะฮ่วมเป๋นก๋องก็ก๋องละปัน ละปัน ละปัน หรือต๋ามเจตนาเน่อ ตะวาก็มีโยมป้อหยังพ่นน่ะ กู่เต้าวนาราม อี่ป้อจะไห้จะฮอมตวยเน่อ มันจะโอน บ่ถ้าโอนนะป้อ บอกหื้อเปิ้น เพราะวันตี้ 5 ก็จะไปวัดกู่เต้า ไปปะกั๋นตี้หั้นก็ได้ เอา ใผจะอู้จะเอ่ยตวย ตังบ้านตังจอง โทรศัพท์เข้ามาร่วมบุญกุศลก็ดี อู้จ๋ารายงานผลก็ดีเน่อ เข้ามาได้ 0817836540 0817836540 ใผจะรายงานตั๋วเข้ามา ไปไว้ไหนก็บ่ฮู้โทรศัพท์ เดี๋ยวถ้าบ่ได้ยินเสียงก็หื้อมีนอกปู้นค่ะ ถ้าบ่มีใผโทรก็เดี๋ยวก็ไปเซาะหา เนี่ย มัน อันเวลาจะเข้ารายการต้องเตรียมความพร้อม จะลืมหั้นลืมนี่ ตางหน้าจอต๋อนนี้ก็เข้ามากั๋นหลวงหลายเนาะ ขอบพระคุณทุกท่านเน่อ ตี้ติดต๋าม ตึงเฟซบุ๊กก็ดี ตางบ้านตางจองก็ดี บ่ว่าจะเป๋นตางคลื่น 96 บ่ว่าจะเป๋นตางคลื่น 104 แล้วก็ตี้วัดฝายหินเน่อ ไปลืม วัดฝายหินก็วันตี้ 25 งานกฐินตี้ 25 ตุลา มีกฐินสามัคคี แหมวัดนึ่งก็วัดปูเลย มะเขือแจ้ละปูน ของต้านเจ้าภูมินทร์ ก็เดี๋ยวจะดูวันตี้แหมกำ ลืมเอาฎีกาเข้ามา ครูบาอาจ๋ารย์มีข่าวอันใดตี้จะฝากประชาสัมพันธ์ก็สามารถฝากมาได้เน่อ ก็จะได้ประชาสัมพันธ์ แจ้งข่าวหื้อญาติโยมได้ฮับทราบกั๋น ใผจะอู้กับตุ๊ลุง โทรศัพท์เข้ามา ใจ้หยัง เดี๋ยวตุ๊ลุงจะได้เซาะหาโทรศัพท์ตวย เอาวางไว้ไหนบ่ฮู้ บ่ได้ชาร์จแบตเตอรี่ก็ว่ามันไหนบ่ฮู้ มีไหม ตางบ้านตางจอง วันนี้ก็ใผมีก๋านมีงานใดก็ทำกั๋นไป ตี้สำคัญเน่อ ตี้สำคัญ ความฉันทะสามัคคีของหมู่คณะ ในบ้านในจองก็ฝากไว้กับญาติโยมศรัทธา บ่ว่าจะเป๋นโดยเฉพาะ งานวัดงานวา งานรัฐงานราษฎร์ ก๋านวัดก๋านวามีก็ไปจ้วยกั๋นเนาะ อะหยังก็จะไปโยนหื้อตางราชก๋านตางเทศบาล จ้วยกั๋นคนละไม้คนละมือมันม่วน วัดเป๋นศูนย์รวมจิตใจ๋ ไปวัดก็จะได้อู้ได้จ๋า ได้สนทนากั๋น ส่วนมากบ่าเดี่ยวเฮามักจะได้ยินข้ออ้างกั๋น บ่ว่าง บ่มีเวลา บ่ว่าง ติดหั้นติดนี่ ป่งวางเหียพ่องเน่อ ญาติโยมตังหลาย อันจะหื้อมันว่างนี่มันบ่มีใผว่างสักคน บ่ว่าจะเป๋นใผ เพราะทุกคนก็มีภาระ นอกเหนือจากว่าเฮาจะสละ แล้วก็เป๋นก๋านไปปบไปปะกั๋น อย่างพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น บางเตื้อเปิ้นก็ไปกิจคณะสงฆ์ ส่วนนึ่งก็เป๋นก๋านไปปบปะ ไปแลกเปลี่ยนความคิด ได้ไปอู้ไปจ๋ากั๋นในส่วนตี้ดีนะ บ่ใจ้ไปนั่งเล่าขวัญกั๋นนะ ก็เดี๋ยวอี่นั้นจะนั้นไอ้นี่ อันนี้บ่ดี อู้จ๋ากั๋นไปบ้านเปิ้น ไปหัน ตั้งแต่ศาสนวิธี ตั้งแต่ข้อปฏิบัติ เปิ้นเยียะจาใด บ้านเปิ้นจาใด เฮาไปหันแล้วเฮาก็นำมาปรับปรุง มาใจ๊กับบ้านเฮา ก็จะเป๋นสิ่งตี้ดี อย่างตี้เปิ้นปาไปดูงาน ดูงานน่ะ บ่ใจ้ไปแอ่ว ส่วนมากมันบ่ใจ้ไปดูงาน มันเป๋นไปแอ่ว ปิ๊กมาก็เหมือนเดิม ไปดูงาน แล้วก็เอางานนั้นปิ๊กมาตวย เอามาพัฒนา พัฒนาตั้งแต่ตั๋วเอง พัฒนาตั้งแต่สังคม ความเป๋นอยู่บ่าเดี่ยวนี้ ลองสังเกตผ่อญาติโยมตังหลาย ก๋านมีส่วนร่วมจะบ่ค่อยมี กิจก๋ารงานต่างๆ หยังก็บ่ค่อยมีก๋านจ้วยกั๋นละ ผู้เฒ่าผู้แก่ก็ยังว่านะ บ่ได้ไป มีใผเฝ้าบ้าน มีใผเลี้ยงหลาน มีแต่ภาระ พอดีมีงานก็จ้าง จ้าง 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 จ้างหมด ผ่อเครื่องพิธีกรรมต่างๆ บ่าเดี่ยวแป๋งสวยดอกก็บ่เป๋น แป๋งเมี่ยงปันบุหรี่ก็บ่จ้าง เพราะหยัง ลองกึ๊ดดู เพราะบ่ว่างนั่นน่ะ ก็เลยบ่จ้างสักอย่าง จ้างเปิ้นเอาง่ายดี ง่าย แต่มันได้คนละอย่าง ถ้าเฮาจ้วยกั๋น ก็ได้ความฉันทะสามัคคี ได้มีส่วนร่วม ได้อู้ได้จ๋า ได้ฮักษาประเวณี ถ้าจ้างเปิ้นปุ๊บ ก็เถิงเวลาก็จ่ายสตางค์ มันก็ดีคนละอย่าง บ่ใจ้มันบ่ดีนะเนาะ แต่ถ้ามีเวลาก็เยียะไปทำไปได้ ก๋านวัดก๋านวา ก๋านบ้านก๋านจอง อนุเคราะห์สงเคราะห์จ้วยกั๋นไป ฝากไว้เน่อ กับญาติโยมสาธุชนทุกๆ ท่าน ตี้ได้สดับฮับฟัง แหมบ่กี่ศีล ก็จะออกพรรษาละ แหมสองศีล ออกพรรษาเสร็จก็จะเป๋นเทศกาลกฐิน แล้วก็จะเป๋นงานรื่นเริงลอยกระทง ลอยตุ๊กข์ ลอยโศก ลอยโรค ลอยภัย ต๋ามคตินิยมความเจื้อเฮา ก็ว่ากั๋นไป โดยเฉพาะปฏิทินกิจก๋ารงานเหล่าเนี้ย ก็จะเป๋นเช่นเนี้ย ก็เดี๋ยวก็จะลอยกระทงเสร็จเรียบร้อยก็จะไปส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่นะ ปี๋ใหม่ไทย ก็สวัสดีวันปี๋ใหม่เนี่ย จะฮ้องเพลงกั๋นละ สนุกสุขเสริญกั๋น จากนั้นไปก็จะไปสู่ปี๋ใหม่เมือง ปี๋ใหม่เมืองก็หดน้ำดำหัวกั๋นแหม ปี๋ใหม่เมืองเสร็จก็จะไปเข้าอะหยัง จากออกพรรษาแล้ว ก่อนจะไปปี๋ใหม่ก็เป๋นเดือนสี่เป็ง ตานข้าวจี่ข้าวหลาม เป๋นประเพณีปักกะตืนกระด้างวันน่ะ หมุนเวียนกั๋นไป ปี๋ใหม่เสร็จ เหมือนนั้นก็เข้าพรรษา หมุนเวียนกั๋นไป อันนี้เป๋นธรรมเนียม เป๋น เปิ้นฮ้องว่าปฏิทินกิจกรรมงานบุญแต่ละเดือนเนาะ ก็ฝากไว้กับทุกๆ ท่านตวย เอาละเนาะ วันนี้โทรศัพท์ตุ๊ลุงมีแต่ใดบ่ฮู้ ให้ไปวางไว้ตังนอก บ่มีใผโทรสักคนก็เลยบ่ฮู้มีไหน ก็เดี๋ยวก็ไปเซาะหา ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเนาะ ขอขอบพระคุณครูบาอาจ๋ารย์ ญาติโยมศรัทธาตี้ติดต๋ามฮับฟังฮับชมทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางสถานีวิทยุ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง